혹시 코골이 때문에 밤새 뒤척이시나요? 이제 고요잠 비강 확장기로 편안한 숙면을 되찾으세요. 코의 구조를 연구한 인체공학적 디자인으로 코 속 편안함을 선사하는데요. 콧구멍이 커질 걱정 없이 안쪽 비강만을 효과적으로 확장해 코골이를 완화하고 편안한 호흡을 도와준답니다. 단 2.9g 위 초경량 무게로 착용감도 정말 뛰어나 숙면을 도와줄 거예요. 코골이로 밤새 힘드셨던 분들께 강력 추천해요. 많은 분들이 코골이가 많이 줄었어요. 숨쉬는 게 훨씬 편해졌어요. 착용감이 가볍고 편안해요라고 말씀해 주셨는데요. 실제 구매하신 분들의 생생한 후기도 들어볼까요? 배송도 빠르고 포장도 꼼꼼하게 잘 되어 왔어요. 제품 자체가 정말 가볍고 부드러워서 코에 부담이 전혀 없네요. 처음엔 좀 어색했지만 금방 적응했고 확실히 코골이가 줄어든 게 느껴져요. 덕분에 아침에 개운하게 일어나고 있습니다. 솔직히 코골이가 심해서 아내 눈치가 보였는데 이 제품 쓰고 나서 많이 줄었다고 하네요. 착용감도 생각보다 괜찮고 아침에 일어났을 때 목이 덜 아픈 느낌이에요. 자기 전에 잠깐 신경 써주면 되니깐 크게 불편하지도 않네요. 효과가 있어서 만족스럽습니다. 정말 많은 분들이 코골이 완화와 편안한 착용감에 만족하고 계시네요.